สวัสดีค่ะพี่น้อง มื้อนี้จูลี่ว่าสิพาขึ้นเขาหลังบ้านไปเลาะเบิ่งอันแบรี่ป่าจักหน่อยเด้อค่ะพี่น้องเด้อ แต่บ่รู้ดอกว่ามันสิยังหรือบ่ยังเนาะค่ะเนาะ ซุมเก่าที่เคยเก็บมา เอามาเฮ็ดแยมค่ะพี่น้อง เฮ็ดแยมได้ประมาณสี่ห้ากระปุกค่ะพี่น้อง กินเมิดแล้วค่ะ จูลี่ก็เลยว่าสิลองไปส่องเบิ่งอีกเนาะค่ะ ถ้าเทื่อมันมีหลงเหลือ แต่กะบ่คิดว่ามันสิเหลือดอกค่ะพี่น้อง แต่กะสิลองไปเบิ่งเนาะค่ะพี่น้องเนาะ กะบ่แน่ดอก มาค่ะ ไปนำกันเนาะค่ะเนาะ กินแซ่บ เฮ็ดกินแซ่บค่ะพี่น้อง แซ่บหลายกินเมิด บ่ทันได้ม่มปีเลยค่ะพี่น้องเอ้ย กินเมิดแล้ว แยมกะได้เนาะพี่น้องเนาะ เดี๋ยวสิลองไปส่องเบิ่งอีกจักหน่อย เบิ่งดู สภาพเป็นจั่งใดแน่ มันสิมีหลงมีเหลือให้เฮาพอได้เล็มบ่เนาะค่ะ มาฮอดทางเลี้ยวแล้วค่ะ เลี้ยวขึ้นเขา ไปพุ้นละค่ะ ใกล้สิฮอดแล้ว เดี๋ยวจะมาเบิ่งอีกเทื่อนึงเนาะค่ะเนาะ มาพี่น้อง ใกล้สิฮอดแล้วค่ะ ที่แน่ๆ ต้นนี้บ่ยังแล้วค่ะพี่น้อง นี่ นี่ฮักกะเบอรี่ อันแบบนี้เพิ่นเอิ้นน่ะ Mountain Huckleberry ค่ะ แล้วก็ซุมที่อยู่เทิงเขา มันก็สิเป็นฮักกะเบอรี่อีกพันธุ์หนึ่ง อันนั้นเขาสิเอิ้น Mountain เนาะค่ะเนาะ อันแบบนั้นเพิ่นสิเอิ้น Mountain Huckleberry เอ้า อันนั้นใบไม้เปลี่ยนสีแล้วพี่น้อง ต้นแมวโป้ป่า เปลี่ยนสีเป็นแดงจึ่งคึ่งอยู่ บ่แม่นมันถืกแดดเด้อค่ะเด้อ พวมเปลี่ยนสีค่ะ แดงๆ จึ่งคึ่งอยู่นะคะ ไป ใกล้สิฮอดละพี่น้อง จักสิคือบ่คือเด้อค่ะพี่น้อง แห้งๆ ที่แน่ๆ ฮักกะเบอรี่ต้นนั้นกะ ถ่ายให้เบิ่งหนึ่งหั่นกะ แห้งหมดแล้วเนาะค่ะเนาะ มา เดี๋ยวมาเบิ่งตอนฮอดแล้วค่ะ ฮอดแล้วพี่น้อง บ่คือหรอกค่ะ แล้วเบิ่งสภาพเอา แห้งขนาด แห้งคักค่ะ แบรี่กะแห้งหมดแล้วค่ะ เบิ่งทรงค่ะ บ่ยังค่ะ บ่ยัง มีแต่แบล็คเบอร์รี่ป่านี่แหละค่ะ นั่น แบล็คเบอร์รี่ป่าเด้อค่ะเด้อ นี่ ถ่ายให้เบิ่งอยู่นี่ ซั่นล่ะค่ะ บ่ยัง บ่หลงบ่เหลือ สภาพกะจั่งที่เห็นเนาะ เนาะค่ะ พี่น้องเนาะ ดอกมงดอกไม้ป่ากะแห้งหมดแล้ว บ่มีหยังเหลือหรอกค่ะ นี่กะไฟร์วีด บ่คือส่ำดอกค่ะพี่น้อง ซั่นล่ะซั่นน่ะ สงสัยต้องได้รอปีหน้าพุ้นล่ะค่ะ ปีนี้กะ แห้งเหี่ยวเบิดแล้วค่ะ แบรี่ป่าก็ได้ บ่ยังให้เห็นซ้ำ ซั่นละเนาะค่ะเนาะ โอ้ย แดดส่องค่ะ ซั่นละซั่นละเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ จั่งที่บอกค่ะพี่น้อง จุลีพาขึ้นมาเบิ่ง มาส่องเบิ่งแบรี่ป่า นึกว่าสิยัง บ่ยังดอกค่ะ แห้ง ปีนี้แห้งคัก ซั่นคลิปนี้ก็สิเอาไว้เท่านี้แล้วเนาะค่ะเนาะ เห็นหน้าบ่เนาะบัดนี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้น ทุกไลค์ ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปละค่ะ พ้อกันใหม่เนาะค่ะเนาะพี่น้องเนาะ โอ้ ฮ้อน นั่งเซาเมื่อยก็สิลงเขาซะละบัดนี้ ไปละค่ะ บ๊ายบาย